నమస్కారం. జీజే న్యూస్ చదువుతున్నది బాలు. కృష్ణా జిల్లా మైలవరం ఎంపీటీసీ జెడ్పీటీసీ ఎన్నికలు ఓటింగ్ సరళిని పరిశీలించేందుకు జిల్లా ఎస్పీ రవీంద్రబాబు వచ్చారు. బైరన్స్ ఎంపీటీ సెగ్మెంట్స్లో ప్రశాంత్ వాతావరణంలో మార్నింగ్ స్టార్ట్ అయింది. సో ఫార్ యావరేజ్న అరౌండ్ 45% వరకు పోలింగ్ నమోదైంది. కొన్ని సెంటర్స్లో ఎక్కడైతే కొన్ని క్లీన్ కంటెస్ట్ ఉందో అక్కడ అబౌవ్ 50% అయింది. మోస్ట్ ఆఫ్ ది ప్లేస్లో యావరేజ్న అరౌండ్ 40% పోలింగ్. ఎక్కడ కూడా మనకు జిల్లా వ్యాప్తంగా అవాంఛనీయ సంఘటనలు ఏం జరగలేదు, పీస్ఫుల్గానే జరుగుతుంది. ఈ 5 క్లాక్ వరకు ఎవరైతే క్యూరియస్ ఉంటారో వాళ్ళందరూ కూడా ఓటు వేసేదానికోసం మనం సెన్సిటైజ్ చేస్తాం. సబ్సిక్వెంట్గా ఇక్కడ కూలింగ్ కంప్లీట్ అయిన వెంటనే ఏదైతే స్ట్రాంగ్ రూమ్స్ ఐడెంటిఫై అయినాయో 13 ప్లేసెస్ అక్కడికి పోలింగ్ వెహికల్ షిఫ్ట్ కావడం జరుగుతుంది. ఇక్కడ ఆర్మర్ గార్డ్ మనం బందోబస్తు కూడా ప్రొవైడ్ చేస్తున్నాం. సీసీ కెమెరా ప్రొవిజన్ కూడా అక్కడ మనం ఏర్పాటు చేయడం జరుగుతుంది. ఇప్పటివరకు అయితే అంతా కూడా ప్రశాంతంగా ఉంది. ఒకటి ఎక్స్పెక్టింగ్ దట్ పీస్ఫుల్గానే కలుగుతుంది. ఒక మంచి లీడర్స్ను ఎన్నుకోమని చెప్పేసి డెమోక్రసీని కాపాడమని కోరుకుంటున్నాం.